హలో అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు వన్ మోర్ వ్లాగ్. అందరూ ఎలా ఉన్నారు, ఏం చేస్తున్నారు? సో చాలా రోజుల నుండి వెయిట్ చేస్తున్నారు కదా వైజాగ్ వీడియోస్ కోసం. ఎందుకంటే ఇందులో స్పెషల్స్, శారీస్, షాపింగ్ అవన్నీ ఉన్నాయని చెప్పాను కాబట్టి అందరూ వెయిటింగ్లో ఉన్నారు. ఓకే, ఉదయాన్నే అయితే మంచిగా ముగ్గు అనేది వేసేసుకుని ఇంట్లో పూజ అనేది పూర్తి చేసుకున్నాను అనమాట. అండ్ ఈరోజు సాటర్డే. ఇంట్లో పూజ అనేది కంప్లీట్ అయిపోయిన తర్వాత ఇంకా పిల్లల్ని స్కూల్కి పంపించేశాను. ఆఫ్టర్నూన్ నుండి వాళ్ళు వచ్చేసారు, లంచ్కి వచ్చేసారు. లంచ్ ఇంక ఇంట్లో ప్రిపేర్ చేసేసుకున్నాము. లంచ్ చేసిన తర్వాత ఇంకా మేము వైజాగ్ స్టార్ట్ అవుదామని అనుకున్నాము. యాక్చువల్గా రోజు మా వారి ఫ్రెండ్ వాళ్ళ అమ్మాయిది ఎవరిదో మెచ్యూర్ ఫంక్షన్ ఉంటే అక్కడికి భోజనానికి వెళ్ళారన్నమాట ఆయన. అండ్ అందుకోసం అది ఖచ్చితంగా మస్ట్ అండ్ షుడ్గా అటెండ్ అవ్వాలి అన్నారు. అది కనిపించి వస్తాను, లోపు మీరు రెడీ అయిపోండి అని అన్నారు. అండ్ నేను లంచ్ అది చేసి రెడీ అవుతున్న టైంలోనే ఒక సబ్స్క్రైబర్ వచ్చారన్నమాట. చాలా అంటే చాలా మంచిగా మాట్లాడి వెళ్ళారు, హస్బెండ్ అండ్ వైఫ్. సో ఆ చిన్న బిట్ అనేది షూట్ చేశాను అనమాట. యాక్చువల్గా ఇంకొక బిట్ ఉండాలి, బట్ అది ఎలా డిలీట్ అయిందో ఎలా మిస్ అయిందో తెలియట్లేదు. వెతికాను, కనిపించలేదు. సో ఇదండి. హలో అండి, గుడ్ ఆఫ్టర్నూన్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరూ ఎలా ఉన్నారు, ఏం చేస్తున్నారు? సో టైం అయితే ఇప్పుడు 1:45 అయింది. వైజాగ్ స్టార్ట్ అయ్యాము. సో స్టార్ట్ అయ్యి ఒక 5 minutes అయింది. ఇప్పుడే నగరంలో ఆగాము. వెళ్ళే వేలో మాకు ఇక్కడ దగ్గరలో ఉన్నటువంటి నగరంలోని గరాజీలు ఫేమస్ అన్నమాట. మా రిలేటివ్స్ ఉన్నారు, తీసుకుందాం అని చెప్పేసి అక్కడ ఆగి తీసుకున్నాము. కిషాంత్ ఇక్కడ ఏం తీసుకున్నాం? మ్యాంగో జెల్లీస్ అంటాడు వాడు. చూపించిన మామిడి తాండ్ర. మామిడి తాండ్ర మ్యాంగో జెల్లీస్ అంటాడు. తీసుకో, తిను, పట్టుకో. తింటే తిను, తీసుకోమని. ఏమైంది, లంచ్ సరిగా చేయలేదు కదా. సో లంచ్ చేసి స్టార్ట్ అయ్యాము. ఇది ఈవినింగ్ వెళ్ళేసరికి ఏ టైం అవుతుందో తెలియదు. మరి ఏ టైం అవుతుందో వెళ్ళేసరికి? 7 అంతేనా? నేను ఇంకా లేట్ అవుతుంది అనుకుంటున్నాను. 9 అలా 9-10 అలా అనుకుంటున్నాను. ఓకే, అయితే పర్వాలేదు. ఎప్పుడు ఇలా లాంగ్ జర్నీస్ అయితే ఎర్లీ మార్నింగ్ స్టార్ట్ అయ్యేవాళ్ళం కదా. మ్యాక్సిమం ఒక ఎర్లీ మార్నింగ్ 5, 6, 7 ఈ టైమింగ్స్లో ఎప్పుడో అలా స్టార్ట్ అయ్యేవాళ్ళం. బట్ ఫస్ట్ టైం అట ఆఫ్టర్నూన్ టైంలో స్టార్ట్ అయ్యాం. సో వైజాగ్ ఇక్కడ నుండి అయితే ఎంత డిస్టెన్స్ ఎంత ఉంటుంది? 2+7 280 kilometers. 6 hours జర్నీయా? 6 or 7? ఓకే. సో ఈరోజు సండే, ట్రాఫిక్ లేకపోతే ఓకే ఎర్లీగానే వెళ్ళిపోతాం. 6 hours అనుకున్నట్టుగా. ట్రాఫిక్ ఉండదని అనుకుంటున్నాం. మరి వెళ్ళలేరు. హాయ్ చెప్పండి. చెప్పు చెప్పు. ఇప్పుడు చూడు ఎంత క్యూట్గా ఉన్నారు. నోరు పట్టుకొచ్చి ఇక్కడ చూపిస్తున్నాడు. అది ఏంటంటున్నాడో చూపించాలన్నమాట. వాట్ యు వాంట్ మీ టు సే? ఏమి చెప్పమంటావో చెప్పేదాం. దీన్ని యానం బ్రిడ్జ్ అంటారు. అప్పట్లో జిఎంసి బాలయోగ్ గారు ఇది కట్టడం జరిగింది. ఆయన యొక్క ఆధ్వర్యంలో ఆయన లోక్సభ స్పీకర్గా ఉన్న సమయంలో దీని శంకుస్థాపన చేయడం జరిగింది. కేంద్ర ప్రభుత్వ నిధులతోటి ఈ బ్రిడ్జిని నిర్మించడం జరిగింది. దీనివల్ల మన కోనసీమ ప్రజలకి కాకినాడతో సంబంధాన్ని మెరుగుపరుచుకోవడంలో రోడ్డు మార్గం బాగా దగ్గర అవడం జరిగింది. ఇంతకుముందు మనం కాకినాడ రావాలంటే వయా అంబాజీపేట, రావులపాలెం, మండపేట, రామచంద్రపురం మీదుగా కాకినాడ చేరుకునే వాళ్ళం. ఇప్పుడు మనం అమలాపురం మీదుగా మమ్మిడివరం, మురముళ్ళ, యానం మీదుగా కాకినాడ చేరుకుంటాం. దీనివల్ల మనకి ఏం కలిసి వచ్చింది అంటే ఒక 30 kilometerల ఒక జర్నీ కలిసి వచ్చింది మనకి. సో దానివల్ల మనకి టైం మెయిన్ సమయం బాగా కలిసి రావడం జరిగింది ఈ విషయంలో. దీనివల్ల మనం ఎప్పుడూ కూడా మనం జిఎంసి బాలయోగ్ గారికి చాలా ఈ విషయంలో రుణపడి ఉన్నారు. కోనసీమ వాసులందరూ కూడా ఆయనకు రుణపడి ఉన్నారు. ఆయన ఒక మరో మహత్తర కార్యం కూడా చేపట్టారు. అదే కోనసీమకు రైలు కోత వినిపించాలని. ఆయన కళను నెలవేరకుండానే ఆయన అనంతలోకానికి వెళ్ళిపోయారు. దాన్ని ఎప్పటివరకు కూడా ఏ రాజకీయ నాయకులు కూడా దాన్ని ముందుకు తీసుకెళ్ళలేకపోయారు అనుకున్నంత విధంగా. అది ఒక మన దౌర్భాగ్యంగా చెప్పుకోవాలి. కోనసీమకు ఒక రైలు కోత అన్నది నెరవేరని కలగా మిగిలిపోయింది. థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ గుడ్ స్పీచ్.
అండ్ అలానే మీరు చూస్తున్న ఈ వీడియోలో హాఫ్ పార్ట్ అయితే రాగానే పెట్టేశానండి ఒరిజినల్ వాయిస్ తోటి. చాలా ఎంటర్టైన్గా ఉంటుంది, మీకు కూడా అవే కావాలి అని అంటున్నారు కాబట్టి. అండ్ ఎస్పెషల్లీ మా హస్బెండ్ మాట్లాడిన టాపిక్స్ కానీ ఏదైనా స్పెషల్ అవన్నీ మీకు చాలా ఇష్టం కదా, సో ఆ థీమ్లో తీసుకున్నాను అనమాట. ఈసారి ఇంకా అలా ఉంచేసాను, ఇంకా వీడియో అలా ఉంచితే బెటర్గా ఉంటుంది మీకు కూడా అని చెప్పి. అండ్ నెక్స్ట్ వచ్చేటువంటి క్లిప్పింగ్స్లో చూడండి, జర్నీలో కొంచెం టైంపాస్ కోసం అంత్యాక్షరి ఆడుకున్నాం. హాయ్ ఫ్రెండ్స్, మేము వైజాగ్ వెళ్తున్నాం ఫ్రెండ్స్, మనందరం వైజాగ్ లో కలుసుకుందాం ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్. హెయిర్ సైడ్ కి కొంచెం. Why are you laughing, Mr. Aditya? Tell me. Tracking laughing. Is there any special reason for laughing? Amma bubble gum వేసేస్తున్నా. ఇక్కడ అక్కడ పొల్లాగింటే నల్లి జర్నీలో ఉండే వీడియో క్లిప్పింగ్స్ బ్యాక్గ్రౌండ్ చూసారు కదా ఎంత నాయిస్గా ఉంటుందో. అందుకోసం కొన్ని సందర్భాల్లో నేను మ్యూట్ చేసి మాట్లాడాల్సి వస్తుంది. లేదు అంటే నాకు చాలా ఇష్టం కూడా ఎక్కువసేపు మేము టాపిక్ తీసుకుని మాట్లాడాలని కూడా అనుకుంటుంటాం. బట్ అందుకోసమే నేను అనుకుని ఈ మధ్యన అన్నాను కదా మీతోటి మైక్స్ తీసుకుందాం అని అనుకుంటున్నాను అని చెప్పి. సో కొంచెం లేట్ అయిపోయింది మైక్స్ తీసుకోవడం, అంటే బయట నుండి తెప్పించాలి అని అనుకున్నాం, బట్ కుదరలేదు అది. సో ఇంకా నెక్స్ట్ టైం చూడాలి. వావ్, కొబ్బరి పువ్వులు. కొబ్బరి పువ్వులు మీలో ఎంతమందికి తెలుసు అండ్ అంతమందికి ఇష్టం అనేది కామెంట్ చేయండి. ఇంకో పేరు కూడా ఉందండి, మొక్క గుడ్లు అంటారు, పాచిల పుల్లంక బస్తా వీలు. అవును, మొక్క గుడ్లు అంటారు, మేము కొబ్బరి పువ్వులు అంటాం. జర్నీలో టైంపాస్ కాక ఇలా ఏదో ఒక స్నాక్స్ తినే అలవాటు వీళ్ళు ఎంతమందికి ఉందా అనేది కామెంట్ చేయండి. అండ్ ఈ కొబ్బరి పువ్వులు కూడా చాలా టేస్టీగా ఉన్నాయి రియల్లీ. అండ్ రిత్విక్ అయితే ఫస్ట్ టైం తిన్నాడు. కిషాంత్కి పెడదాం అనుకునేసరికి వాడైతే పడుకున్నాడు కదా, ఇంక మేము ముగ్గురమే తినేసాము. అందులో నేను తినిపిస్తాను, జిగిరైపోతుంది మీకు, హ్యాండే జారిపోతుంది. అవునా, మరి మా డాడీ తిట్టేస్తారు కొబ్బరి నుండి వస్తారా అని. చదువుకునేవాడి, ఇది బోట్ క్లబ్ అంటారు ఏరియా. బోట్ క్లబ్ ఏరియాలో ఎక్కడైనా చదువుకునేవాడు. 2 years చదివిన ఐటీఐ. శ్రీ శ్రీనివాస ఐటీఐ ఉంటుంది వెనకాల. ఇదిగో రామకృష్ణ ఎలక్ట్రికల్స్ అని ఉంటుంది ఇక్కడ, దీని వెనకాల ఇది. ఈ సందు నుంచి వెళ్ళాలి, పక్క నుంచి ఈ సందు నుంచి ఇలా లోనకెళ్ళాలి రోడ్లో వచ్చి అక్కడ. అన్ని ఓల్డ్ డేస్ గుర్తు చేస్తున్నాయి. కాదురా, కెత్తపూడి విశాఖపట్నం వేది మార్గము, అసలు వేటు విశాఖపట్నం. ఇది ఏరో మార్క్ ఉంటే అక్కడ వెళ్ళమని విశాఖపట్నం. అక్కడ ఏరో మార్క్ ఉందా అంటే అటు వెళ్తే విశాఖపట్నం వెళ్తారని.
వైజాగ్లో మేము చేసినటువంటి షాపింగ్కి సంబంధించిన వీడియో అనేది నెక్స్ట్ వచ్చేటువంటి వీడియోలో మీకు షేర్ చేస్తాను. సో ఈ వీడియో అయితే జస్ట్ జర్నీకి సంబంధించి ఉంటుంది. హలో అండి, మేము ఇప్పుడు అన్నవరం దగ్గర ఉన్నాము. ప్రసాదాలు తీసుకుంటున్నారు ఈయన. సో ప్రసాదాలు తీసుకోవడానికి ఇక్కడ ప్రతి ఒక్కరు ఆగి తీసుకుంటారు కదా. అన్నవరం ఆ సత్యనారాయణ స్వామి ప్రసాదం అంటే ఎవరికి ఇష్టం ఉండదు చెప్పండి. ఖచ్చితంగా వైజాగ్ వెళ్ళేటువంటి వే కాబట్టి ప్రతి ఒక్కరు ఆగి తీసుకుంటారు. ఎంత రష్గా ఉందంటే మా వారిని ఇదిగో తీసుకొస్తున్నారు, చూపిస్తాను ఉండండి. యాక్చువల్గా వైజాగ్ వెళ్ళాలని ఒక 2 times నుండి అనుకుంటున్నాం. ఎందుకంటే మా వారు ఇంతకు ముందు పట్టు వచ్చిన ఒక 2 times నుండి అలా పెండింగ్ అవుతుందని చెప్పి ఇంకా ఈసారి అయితే షూర్గా వెళ్ళాము. అది కూడా సంక్రాంతికి సంబంధించిన షాపింగ్ చేసినట్టు ఉంటుందనే ఉద్దేశంలోని. అరే మన ఛానల్ పేరు గోదావరి రుచులు. వద్దు ఇప్పుడు మళ్ళీ చేయి అయిపోతుంది, వద్దు. ఆకాశం ఉంది, ఆకాశంలో మేఘం ఉంది, మేఘం వెనుక రాగం ఉంది, రాగం నింగిని కరిగించింది, కరిగే నింగి చిలకయింది, చిలకే చిటపట పాట అయ్యింది, చిటపట పాటే తాకి నీళ్ళ చిలకల వాలే చెట్టయింది. నా చిలక నువ్వే కావాలి, నా రాచిలక నువ్వే కావాలి, రాగాల నువ్వే మోగాలి, అనురాగాల నువ్వే మోగాలి. ఈ ట్రాఫిక్ లో నేను కారు ఎలా డ్రైవ్ చెయ్యను రా రామా కృష్ణ. ట్రాఫిక్ లో డాక్టర్ గారు, డాక్టర్ గారు రా రామ చిలకమ్మ ప్రేమ మలకమ్మ, రామ చిలకమ్మ ప్రేమ మలకమ్మ, రాధమ్మ పాలే తెలుపమ్మ నీళ్ళే నలుపమ్మ, నీళ్ళే నలుపన్న గోపమ్మ, ముక్కు మీద గుప్పి గోపాల, మూగ కళ్ళతోనే జాపాల, గంగోలి సందులో గజ్జల గోల, బెంగాలీ విందులో మిర్చి మసాలా, వేడెక్కి ఉన్నది వెన్నెలమాల, మేడెక్కి దిగదురా మేఘమాల. నేను మేఘమాల లా వస్తుంది. వాడికి తెలియకపోయినా బాగానే పడ్డాడు. లెగరా లెగరా ముందు అంట. కరెక్ట్ గా ఆ లెటర్ కి తగ్గట్టుగా పాడాడు వాడు. లాలి లాలి అంటూ రాగం పాడుతుంటే ఎవరు నీ దూరపోలే, చిన్ని చేనా మరి చిన్ని ప్రాణం మూసే పోలకు వీచేనా ఏదో సంథింగ్ ఏదో పాడేస్తున్నారు. కొక్కిలమ్మ బడాయి చాలించు మా సుశీల జానికమ్మ, బడాయి నీతో మై డాడ్ ఈజ్ మై హీరో. సో కాసేపు అయితే పిల్లలు పడుకుని లేచారు. ఇంకా వాళ్ళకి ఆకలేస్తుందని అన్నారు. సర్లే అని చెప్పేసి దగ్గరలో ఉన్నటువంటి జాస్ హోటల్ ఉంటుంది కదా, వెళ్ళే వేలోనే జాస్ హోటల్ దగ్గర ఆగాము. చాలాసేపు ఒక 1 hour అక్కడే టైం స్పెండ్ చేసాము. వాళ్ళకి నచ్చినవి ఏదో ఒకటి ఈవినింగ్ స్నాక్ ఉంటుంది కదా, సో కేక్స్ అని, తర్వాత డోనట్స్, జ్యూసెస్, మిల్క్ షేక్స్ ఏదో ఒకటి అలా ఆర్డర్ పెట్టుకున్నారు. అండ్ అలానే ప్లే గ్రౌండ్ ఉందన్నమాట బ్యాక్ సైడ్. సో అక్కడ కూడా కాసేపు ఆడుకున్నారన్నమాట. అండ్ ఇక్కడ నా అవుట్ఫిట్ మీకు ఐడియా ఉంది అని అనుకుంటున్నాను. 3 years బ్యాక్ అనుకుంటా, లేదంటే 4 years బ్యాక్ నాకు
ఎన్ని ఇయర్స్ బ్యాక్ అనేది గుర్తులేదు, కానీ సంక్రాంతికి సంబంధించి నేను ఇలా ఈ అవుట్ఫిట్కి సంబంధించి డిజైన్ చేయించుకున్నాను అనమాట. నేను క్లాత్ అనేది బయట మెటీరియల్ తీసుకుని ఈ విధంగా దానికి నేను పేరప్ చేశాను. పైన టాప్ అనేది దానికి మ్యాచింగ్లో దుపట్టా ఆ విధంగా నెట్టెడ్ టైప్ తీసుకుని జీన్స్ వేసుకున్నాను అనమాట. బాటమ్ అనేది సో మనకి నచ్చినట్టు జీన్స్ వేసుకోవచ్చు, జగ్గింగ్స్ వేసుకోవచ్చు, లేదా లెగ్గింగ్స్ వేసుకోవచ్చు, ఏదైనా వేసుకోవచ్చు. సో ఓకే, హోటల్ లోపలికి వెళ్తున్నాము. మిమ్మల్ని కూడా తీసుకుని వెళ్తాను, పదండి. జాజ్ హోటల్లో మేము ఇక్కడ స్టే చేస్తున్నప్పుడు నాకు ఓల్డ్ మెమరీస్ గుర్తొచ్చాయి. 2 years బ్యాక్ రోజక్క వాళ్ళ ఫ్యామిలీ మేము కలిపి పామ్ బీచ్కి అవి వెళ్ళాం కదా, మీకు ఐడియా ఉండే ఉంటుంది. సో ఆ బీచ్కి వెళ్తున్నప్పుడు ఇక్కడ ఆగినప్పుడు క్యాపిచినో అన్నాను. సో అది మాకు హోటల్కి వెళ్ళిన తర్వాత ఉమా బావ ఒక రేంజ్లో ఆడుకున్నాడు. ఇంకా నన్ను ఎక్కడ చూసినా ఏదైనా ఆర్డర్ పెడదాము అంటే క్యాపిచినో అని చెప్పి అలా ఫన్నీగా చెప్పా కదా, సరదాగా ఫన్నీగా ఏడిపిస్తూ ఉండేవాడు. సో ఇంకా అలానే అదే గుర్తొచ్చి నేను మళ్ళీ క్యాప్చినోనే చెప్పాను అక్కడికి వెళ్ళాక. అండ్ మా వారైతే టీ ఆర్డర్ పెట్టుకున్నారు. పిల్లలకైతే మిల్క్ షేక్స్, ఒకరిది స్ట్రాబెరీ ఫ్లేవర్, ఇంకొకరు వెనిలా ఫ్లేవర్. చక్కగా వాళ్ళ కడుపు నిండింది. ఇప్పుడైతే కాసేపు ఆడుకుంటాము, స్పెండ్ చేస్తామన్నారు. ఈలోపు నేను మా వారు కలిపి షార్ట్ వీడియోస్ షేర్ చేయడానికి ఉంటుంది అని చెప్పి కొన్ని క్లిప్పింగ్స్ అనేవి షూట్ చేసుకున్నాము. అండ్ అసలు విషయం చెప్పడం మర్చిపోయాను, షార్ట్ వీడియోస్ నేను ఈ మధ్యన కొంచెం ఫాస్ట్గా రెస్పాండ్ అవ్వట్లేదు కదా, స్లోగా ఎందుకున్నానంటే పెండింగ్ ఉండిపోయినాయి కదా వీడియోస్ అన్నీ కూడా. ఫస్ట్ ఆఫ్ ఆల్ ఈ వీడియోస్ అనేది ఎడిటింగ్ చేసి మీకు పోస్ట్ చేసేస్తే బెటర్గా ఉంటుంది. సో నెమ్మదిగా అవన్నీ లైన్గా షేర్ చేస్తాను. ఎందుకంటే ఒకటే పని మీద నాకు అదే పని మీద ఉండలేను. ఇంట్లో పనులు ఉంటాయి, ఆ వర్క్స్ ఈ వర్క్స్ ఏదో ఒకటి ఉంటూ ఉంటాయి. సో రిత్విక్ హెల్త్ బాగోకపోవడం వలన వాడిని ఫుల్గా హ్యాండిల్ చేయాల్సి వస్తుంది. అండ్ వెళ్ళే వాళ్ళు వచ్చే వాళ్ళు ఎవరొకరు పలకరించడానికి వస్తారు కదా. సో కొంచెం ఆ బిజీగా ఉండడం వలన షార్ట్ వీడియోస్లోనే కొంచెం స్లోగా ఉన్నాను. అండ్ ఇవన్నీ కూడా పెండింగ్ ఉన్నటువంటి వీడియోస్ అన్నీ షేర్ చేసేస్తే నెక్స్ట్ వచ్చేటువంటి అన్నీ కూడా సంక్రాంతికి సంబంధించిన ఫొటోస్ అనేవి ఒక వీడియో రూపంలో షేర్ చేద్దాం ఆ ఫొటోస్ అన్నీ కూడా అని అన్నాను కదా. అండ్ వాటితో పాటే షార్ట్ వీడియోస్ కూడా నేను మీతో షేర్ చేసుకుంటాను. ఆల్రెడీ చూసేసినాయే కదా అని అనుకోవచ్చు, బట్ మీకు బోర్ లేకుండా ఇంకో విధంగా షూట్ చేసేదాన్ని అనమాట అది. అండ్ ఓకేనండి, ఇదండి జాస్ హోటల్లో కాసేపు టైం స్పెండ్ చేసాం. పిల్లలైతే ఇంకా ఆడుకుని వచ్చేసారు. కాసేపు అలా వీడియో షూట్ చేసుకుని స్టార్ట్ అయ్యాం మళ్ళీని.
ఓకేనండి, వైజాగ్ అయితే వచ్చేసాము. కొంచెం లేట్ అయిందన్నమాట. అనుకున్న దానికంటే ఒక హాఫ్ అన్ అవర్ అలా లేట్ అయింది. ట్రాఫిక్ ఎక్కువ ఉందన్నమాట అక్కడికి వెళ్ళేసరికి. అండ్ ఇక్కడైతే మేము ఒక పక్కన వెయిట్ చేసి సెర్చ్ చేస్తున్నాము. రాక్డేల్ హోటల్లోని ఒక రూమ్ బుక్ చేశారన్నమాట మా వారు. యాక్చువల్గా రిలేటివ్స్ ఇంటికి వెళ్ళాలి, బట్ లేట్ నైట్ అయిపోతుంది అన్న ఐడియాతోటే ఎందుకైనా మంచిదని హోటల్లో బుక్ చేసి మార్నింగే ఫ్రెష్ అప్ అయ్యి అప్పుడు రిలేటివ్స్ ఇంటికి వెళ్దాము అన్న ఉద్దేశంలో ఉన్నాము. ఒక 3 days ఉన్నాము. సో మేము అక్కడికి వెళ్ళాక షాపింగ్ అనేది కంప్లీట్ చేసుకున్నాం. అండ్ తర్వాత రిలేటివ్స్ అయితే ఒక 4-5 ఇంటికి వెళ్ళాము. అందరికీ కనిపించాము. అంటే ఇంపార్టెంట్ వెళ్ళాం అన్నమాట. మిగతా వారివి ఇంపార్టెంట్ కాదని కాదు, వీళ్ళందరూ ఎప్పటి నుంచో వెళ్ళనివన్నీ పెండింగ్లో ఉన్నవన్నీ కూడా ఒకసారి చూసుకుని వచ్చేసాం అన్నమాట. అండ్ హోటల్లో అయితే స్టే చేస్తున్నాం. జస్ట్ మళ్ళీ మార్నింగే ఇక్కడ మేము వెకేట్ చేస్తాము. జర్నీ చేసి వచ్చాం కదా, చాలా చాలా టైర్డ్ అయిపోయాము. మా ఫేస్లు చూసారు కదా ఎలా ఉన్నాయో. సో ఇంకా నైట్ డిన్నర్కి కూడా మేము బయటకు వెళ్ళి డిన్నర్ చేసి వద్దామని అనుకున్నాం, కానీ స్నాక్స్ ఏదో ఒకటి తింటూ ఉన్నాం కదా, ఇంకా అందుకోసం లైట్ తీసుకున్నాము. బట్ రిలేటివ్స్ అయితే ఇలా వచ్చేయాల్సింది డిన్నర్కి కూడా అని చెప్పి అన్నారు. బట్ మేము ఏంటంటే ప్లానింగ్ 9:30 అయింది కదా, జస్ట్ వాళ్ళ ఇంటికి వెళ్ళి కనిపించి వచ్చేద్దాము, కొంచెం ఫ్రెష్ అప్ అయిపోండి అని అన్నారు. అలా వెళ్ళి ఒక హాఫ్ అన్ అవర్లో వెంటనే కనిపించేసి ఇంకా మళ్ళీ రూమ్కి వచ్చేసాం అన్నమాట. అండ్ మళ్ళీ మార్నింగే మంచిగా ఫ్రెష్ అప్ అయ్యి అప్పుడు మళ్ళీ వెళ్ళాము. సో ఇదండి, నెక్స్ట్ వచ్చేటువంటి వీడియో క్లిప్పింగ్స్తో నేను మళ్ళీ కలుసుకుంటాను. అండ్ రూమ్కి వెళ్ళగానే ఫస్ట్ ఆఫ్ ఆల్ అయితే డ్రెస్ చేంజ్ చేసేసి మేకప్ అంతా మంచిగా రిమూవ్ చేసేసి, ఎందుకంటే మధ్యన మేకప్ కొంచెం లేట్గా రిమూవ్ చేసామనుకోండి పింపుల్స్ వచ్చేస్తున్నాయి, మీరు అబ్జర్వ్ చేశారో లేదో. సో అందుకోసం నేను మేకప్ రిమూవ్ చేసేసి మంచిగా బాత్ చేసి డ్రెస్ చేంజ్ చేసుకుని కాసేపు అలా వీడియో షూట్ చేశాను అనమాట. టైర్డ్ అయిపోయాం జర్నీలోని, అందుకోసం పిల్లలు ఆయన కూడా ఎర్లీగా పడుకున్నారు. నేను ఇవన్నీ సర్దుకుని అన్నీ చేసుకునేసరికి నాకు కొంచెం లేట్ అయింది. ఆ పనులన్నీ పూర్తి చేసుకుని ఇంకా నేను కూడా పడుకునేసరికి 10:30, 11 అలా అయిపోయింది అనమాట. సో మిగతాదంతా కూడా ఇంకా నెక్స్ట్ వచ్చేటువంటి వీడియోస్లోని కంటిన్యూ చేద్దాము. అండ్ మరొకసారి చెప్తున్నాను, కామెంట్స్కి రిప్లై ఇవ్వట్లేదు అని చెప్పి ప్లీజ్ ఎవ్వరు ఏమనుకోకండి, కొంచెం ఫ్రీ అయిపోయి పెడతాను. ఓకే, తీలేదా? వెయిట్ అందుకే ఉందా క్యూట్ గా చెయ్యాలి పెడుతుంటే. సో బుక్ చేసినటువంటి హోటల్ రూమ్ ఎలా ఉంటుంది ఏంటి అని చెప్పి ఎక్కువ ఆలోచించేసారన్నమాట మా వారైతే వెళ్ళే వేలో. ఎందుకంటే మాకు పెద్దగా తెలియని ఏరియా కాదు ఇవి. సో ఈ ప్లేసెస్లో ఎలా ఉంటాయి ఏంటి అని అన్నది. బట్ వాళ్ళు ఇచ్చినటువంటి ఫొటోస్లో ఒకలా ఉంటాయి, బయట ఒక్కొక్కసారి రియల్గా ఒకలా ఉంటాయి. బట్ ఆయన డౌట్ క్లియర్ అయిందిలేండి, అనుకున్న దాని మీద బెటర్గా ఉంది, పర్వాలేదు. బట్ నేనేమనుకుంటానని ఎక్కువ ఫీల్ అయిపోయారు. పర్వాలేదులేండి, ఒక్క నైట్ స్టే చేయడానికి కిందలో ఏముందిలే అని అనుకుని ఇంకా మాట్లాడుకుంటున్నాము. జర్నీ చేసి రావడం వలన ఫేస్ అంతా చాలా ట్యాన్ పట్టేసింది. ఫస్ట్ ఆఫ్ ఆల్ ఫేస్ అంతా కూడా క్లీన్ అప్ చేసుకుంటున్నాను. క్లీన్ చేసుకున్న తర్వాతనే బాత్ చేసి వస్తాను అన్నమాట. ఇవన్నీ కంప్లీట్ అయ్యాక స్నానం చేసి వచ్చాను. సో ఇదండి. ఓకే, ఇంకా నెక్స్ట్ వచ్చేటువంటి వీడియోస్లోని నా మేకప్కి సంబంధించి కూడా వీడియో అనేది షేర్ చేద్దామని అనుకుంటున్నాను. చాలా కామెంట్స్ వచ్చినాయి ఈ మధ్యకాలంలో మేకప్కి సంబంధించిన ఒక వీడియో షేర్ చేయండి అని చెప్పి. సో సంక్రాంతి ఫెస్టివల్లో చూసారు కదా ఎలా అనిపించాను అనేది కూడా చాలామంది చాలా మంచి రెస్పాండ్ అయ్యారు. సో అవన్నీ కూడా ఇంకా నేను జర్నీలో చేసినప్పుడు ఫంక్షన్స్కి పార్టీస్ ఎక్కడికైనా వెళ్తుంటే రీసెంట్గా కొన్ని ప్రోడక్ట్స్ తీసుకున్నాను అనమాట. ఆ ప్రోడక్ట్స్ పడక్కో లేకపోతే ఎక్కువసేపు నేను నా ఫేస్ మీద స్టే అయి ఉండడం వలన తెలియదు కానీ పింపుల్స్ రావడం స్టార్ట్ అయినాయి. బట్ అయినా సరే మేకప్ అంటే మనకి పిచ్ కదా, అలా అంటే జనరల్గా లేడీస్కి. సో దాని టెంప్టేషన్లో ఇంకా ఇవన్నీ కూడా వదిలేసుకుంటుంటాం ఒక్కోసారి. ఎందుకంటే దీన్ని కవర్ చేస్తాంలే, సర్లే ఎంతో కొంత మేనేజ్ చేసుకోగలము అనే హోప్ ఉంటుంది కదా, అందుకోసం ఇంకా అలా కంటిన్యూ చేసేస్తున్నాను. సో నేను ఇక్కడైతే వెట్ వైప్స్ తోటి ముందు క్లియర్ చేసేసుకుంటున్నాను. క్లీన్ చేసేసుకుని తర్వాత ఇంకా బాత్కి వెళ్తాను. ఎందుకంటే ఐబ్రోస్ ఫిల్ చేస్తాను, ఐలైనర్స్, కొంచెం లిప్స్టిక్ అండ్ తర్వాత ఫౌండేషన్ ఇవన్నీ ఉంటాయి కదా ఫేస్ మీద. సో ఇవన్నీ కూడా కెమికల్కి సంబంధించి కాబట్టి ఎక్కువసేపు మన ఫేస్ మీద ఉండడం కూడా మంచిది కాదు. కాబట్టి ఆల్మోస్ట్ మనకు అనుకున్న పని అంతా కంప్లీట్ అయిపోయిన తర్వాత రిమూవ్ చేసేసుకోవడం బెటర్. అండ్ రిమూవ్ చేసిన తర్వాత కూడా ఏం పెద్ద భయంకరంగా ఉండను అనుకోండి, బట్ అయినా సరే ఇంకొంచెం లుక్ బాగుంటుందన్న ఫీల్ ఈ మధ్యన కొంచెం అలవాటు చేసుకుంటే బెటర్ అని. డార్క్ సర్కిల్స్ కూడా చాలా వరకు మీకు రిమూవ్
రిమూవ్ అయినట్టుగా తగ్గినట్టుగా రీజన్ అయితే కొంచెం ఎంతో కొంత ఒక 30% ఈ మేకప్ వల్లనే అని అనిపించింది నాకు కూడా. సో ఇదండి నేను మేకప్ రిమూవ్ చేశాక నా ఒరిజినల్ ఫేస్ ఇది. అంత భయంకరంగా లేదు కదా. ఓకే, తర్వాత అయితే ఫేస్ వాష్కి సంబంధించి నేను ఈ పింపుల్స్ అనేవి వస్తున్నాయి అన్నాను కదా, అందుకోసం బయోటిక్యూకి సంబంధించిన ఫేస్ వాష్ అనేది యూజ్ చేస్తున్నాను. అంటే పింపుల్స్ ఉంటున్నాయి అని చెప్పాను కదా, కనీసం ఎంతలో కొంతైనా కంట్రోల్లో ఉంటాయి కదా అన్న ఉద్దేశంలో ఈ బయోటిక్యూ సంబంధించిన ఫేస్ వాష్ అనేది యూజ్ చేస్తాను అనమాట. సో ఇదండి, ఇదిగో చూసారు కదా నా కాస్ట్యూమ్స్ సంబంధించిన థింగ్స్ ఉంటాయి కదా, మేకప్ థింగ్స్ 2 బ్యాగ్సెస్లో పెట్టుకుని తీసుకొచ్చేసాను. బాత్ అయిపోయింది, ఫ్రెష్గా చక్కగా స్వెట్ షర్ట్ వేసేసుకున్నాను. చాలా కూలింగ్గా ఉందన్నమాట అక్కడ చలి అనేది. పిల్లలైతే మంచిగా నిద్ర వేసేసారు, ఇంకా నేను కూడా పడుకుంటాను. నెక్స్ట్ వచ్చేటువంటి వీడియోలో మళ్ళీ కలుసుకుందాం. అంతవరకు వీడియోస్ చూస్తుండండి. టేక్ కేర్, గుడ్ నైట్, బాయ్ బాయ్.